హాయ్. ఇప్పుడు చూడండి మేము అయ్యప్ప స్వామికి ఎన్ని రకాల భోజనాలు ప్రిపేర్ చేసామో మీరే చూడండి. ఇది సాంబారు, అలాగే ఇది చిక్కుడుగాయ టమాటా, ఇంకా ఇది పులగం పాలు బెల్లముతో చేసాము. అలాగే ఇది వంకాయ టమాటా, నెక్స్ట్ ఇది బజ్జీలు, ఇంకా ఇది బెండకాయ ఫ్రై, బెండకాయ పల్లి ఫ్రై, ఇది పులిహోర, ఇంకా టమాటా పచ్చడ, ఇది దోసకాయ టమాటా కర్రీ, అలాగే ఇది బచ్చల కూర పప్పు, ఇది ఆలుగడ్డ కర్రీ, చూసారు కదండి. ఇవన్నీ అయ్యప్ప స్వామికి అల్లం వెల్లుల్లి పేస్టు, అలాగే ఉల్లిపాయలు ఎల్లిపాయలు ఏమి మసాలాలు ఏమీ యూజ్ చేయకుండా ప్రిపేర్ చేసాము వంటలన్నీ. చూడండి. బాగుంది, డ్రెస్ సూపర్ పడుతుంది. ఆంటీ హాయ్. ભવિષ્યના બધા માલિકો વાર્તાકારો છે. પ્રકાશ ભણતા બધા અને વાર્તામાં જ ફિલ્મ